시작하기 전에 구독과 좋아요 눌러주세요. 어디에서 보고 계신가요? 댓글 남기면 그곳으로 사랑의 하트를 보낼게요. 아득한 옛날 조선 중엽 한반도의 남녘 깊숙한 곳에 자리한 고요한 고을에서 참으로 기이한 이야기가 시작되었더랍니다. 산자락에 포근이 안겨 맑은 물이 굽이쳐 흐르는 평화로운 마을이었으니 사람들은 정겹게 서로의 안녕을 빌며 살았답니다. 그 작은 촌락에는 앞을 보지 못하는 농부 하나가 살고 있었으니 이름은 백수라 불렀지요. 그는 비록 두 눈의 빛을 잃었지만 세상 만물을 코끝으로 꿰뚫어 보는 신통한 재주를 지녔더랍니다. 푸성기, 한 포기의 생명력부터 저 멀리 길 가는 나그네의 마음속 근심까지 그의 후각은 보통 사람의 오감을 뛰어넘는 경지에 이르렀지요. 흙내음 속에서 밭고랑의 깊이를 헤아리고 바람결에 실려오는 풀벌레 소리로 계절의 변화를 읽어냈으니 세상 모든 것이 그의 코 속으로 들어와 생생한 형체를 이루었더랍니다. 헌데 이 백수의 코가 읽어내는 것은 단순히 사물이나 자연의 향기만이 아니었답니다. 사람에게서 풍겨나오는 기이한 향기 속에서 그는 그 사람의 심성, 더 나아가 그가 짊어진 운명의 실타래마저 읽어내는 듯 했더랍니다. 정직한 이는 맑고 시원한 향기를, 속이는 이는 눅눅하고 시큼한 기운을 풍겼으니 백수는 굳이 눈을 뜨지 않아도 세상 이치를 훤히 꿰뚫어 보는 선비나 다름없었지요. 그러던 어느 해 무더운 여름날 고을에 새로운 사또가 부임했다는 소식이 전해졌답니다. 마을 사람들은 혹여 좋은 다스림이 오려나 기대했지만 그 기대는 이내 싸늘한 실망으로 변하고 말았지요. 새로 온 사또는 백성들의 피땀 어린 곡식을 제 배만 불리는데 거리낌 없었으니 그 탐욕스러움이 하늘을 찔렀더랍니다. 백성들의 한숨과 고통은 날마다 깊어져 갔고요. 사또의 발길이 닿는 곳마다, 그의 탐욕이 스며드는 곳마다 고을 전체는 점차 불길하고 탁한 냄새로 뒤덮이기 시작했답니다. 마치 썩어가는 시궁창의 악취처럼 혹은 눅눅한 곰팡이 냄새처럼 그 퀴퀴하고 끈적한 기운이 마을의 맑은 공기를 오염시켰더랍니다. 한때 싱그러웠던 들판의 향기는 사라지고 사람들의 얼굴에는 수심이 가득한 냄새가 배어났지요. 백수는 나날이 짙어지는 그 역겨운 악취 속에서 곧 닥쳐올 거대한 불행의 그림자를 맞고는 밤잠을 설쳤더랍니다. 코끝에 감도는 불길한 예감은 그의 심장을 조용히 옥죄었고 겉으로는 평온한 척했지만 가슴 깊은 곳에서는 불안감이 마치 들불처럼 번져나갔더랍니다. 그는 알 수 있었답니다. 이 탁한 냄새가 불러올 고통이 이제 막 시작될 참이라는 것을 말입니다. 백수는 앞 못 보는 농부였으나 그의 하루는 그 어떤 장님보다도 밝고 부지런했답니다. 새벽닭이 목청껏 울기도 전에 이미 마당으로 나서던 이가 바로 백수였지요. 여명이 채 가시지 않은 어둠 속에서 그는 쟁기를 어깨에 메고 밭으로 향했답니다. 발 아래 흙 한 줌, 풀 한 포기의 생생한 내음을 코끝으로 더듬어가며 밭고랑의 깊이와 너비를 오차없이 헤아렸더랍니다. 그의 손끝은 흙의 물기를 감지하고 그의 코는 흙 속 작은 벌레들의 움직임까지 읽어냈으니 비록 눈은 감겼어도 세상의 모든 이치를 훤히 꿰뚫어 보는 듯 했지요. 땀방울이 송골송골 맺히는 이마를 닦아가며 그는 한치의 소홀함도 없이 밭을 일구었답니다. 푸른 생명이 돋아나는 흙의 기운, 벼 이삭이 무르익어가는 풋풋한 내음이 그의 삶을 가득 채웠으니 그것이 바로 백수의 정직하고 성실한 하루였답니다. 그의 오두막 앞을 지나는 이들은 백수의 집에서 풍겨 나오는 특별한 향기를 맡곤 했답니다. 흙냄새와 풀내음, 그리고 땀내음이 어우러진 그 향기 속에는 맑고 고요한 기운이 어려 있었지요. 그저 지나가던 나그네도 마을의 촌사람들도 그 향기로운 내음을 맡으면 마음속 시름이 스르르 녹아내리는 듯 했더랍니다. 백수 나으리의 집 앞을 지나면 마음이 절로 편안해지는구나 하며 사람들은 저마다 한마디씩 덕담을 건네곤 했지요. 그만큼 백수의 삶 자체가 향기롭고 순수한 기운을 내뿜었던 것이랍니다. 허나 그 평화로운 고을에 검은 먹구름이 드리워졌으니 바로 새로이 부임한 사또의 탐욕 때문이었답니다.
이 고을원님은 백성을 다스리기보다는 제 배를 채우는데 혈안이 되어 있었지요. 관리들을 시켜 온갖 명목으로 백성들의 재산을 갈취하는데 거리낌이 없었답니다. 가뭄이 들었으니 수세 쉐이세를 더 내라. 풍년이라 하여 곡식 창고가 넘치니 진상미진 샴미를 더 바쳐라. 하며 억지 세금을 물리고 없는 죄를 만들어 재물을 빼앗아가는 것이 일수였더랍니다. 뇌물이 오가는 곳에는 항상 그 사또의 눅진하고 비릿한 냄새가 진동했으니 그 고약한 기운이 고을 전체를 휘감고 있었지요. 사또의 포악한 행정은 마치 가시돋친 채찍과 같았답니다. 백성들은 매일 고통 속에서 신음했지요. 이마에는 주름이 깊어지고 눈빛에는 절망의 그림자가 드리워졌답니다. 허리띠를 졸라매고 입에 풀칠하기도 어려운 지경이었으니 밤마다 들려오는 것은 배고픔에 우는 아이들의 울음소리여 서러움에 사무쳐 탄식하는 어미들의 한숨 소리였답니다. 맑았던 고을의 기운은 날이 갈수록 탁해지고 사람들의 얼굴에는 말 못할 수심과 억울함이 짙게 배어났더랍니다. 백수는 매일 아침 바람에 실려오는 그 고통의 냄새를 맡으며 비통함을 금치 못했답니다. 탐과 놀이의 짙은 탐욕과 백성들의 절망적인 기운이 뒤섞여 마치 썩은 물처럼 고을을 휘감고 있었지요. 그는 눈을 감고도 세상의 불의를 꿰뚫어 보며 홀로 깊은 시름에 잠기곤 했답니다. 제 코끝을 스치는 퀴퀴한 악취 속에서 백수는 텅 빈 백성들의 곡간과 굶주림에 지쳐 쓰러지는 이들의 모습을 생생히 그려낼 수 있었으니 그에게 세상은 눈으로 보는 것보다 훨씬 더 고통스럽고 비참한 모습으로 다가왔던 것이랍니다. 그렇게 한 고을 안에서 두 줄기 다른 물줄기가 뒤섞여 흐르고 있었으니 하나는 맑고 향기로운 백수의 삶이었고 다른 하나는 더럽고 탁한 사또의 탐욕이었더랍니다. 이 둘은 마치 하늘하늘 아래 서로 다른 별처럼 존재했으나 그들의 운명은 알 수 없는 힘에 이끌려 서서히 얽히고 설키고 있었답니다. 그렇게 맑고 더러운 두 물줄기가 한 고을에서 뒤섞여 흐르던 어느 날이었답니다. 해는 중천에 떠올라 밭고랑을 따사롭게 비추었건만 고을 사람들의 얼굴에는 깊은 그늘이 드리워져 있었지요. 사또의 포악한 행정은 이제 도를 넘어서고 있었으니 그 기름진 뱃속은 더 이상 곡식으로 채워질 수 없었던 것이었더랍니다. 고을에서 가장 비옥한 저 토지를 내 수중에 넣어라. 사또는 콧잔등에 번들거리는 땀을 닦으며 호령했답니다. 그의 눈빛은 굶주린 맹수처럼 번득였으니 그 땅을 차지하기 위해 어떤 악행도 서슴지 않을 기세였지요. 사또의 명을 받은 아전들은 서슬퍼런 기세로 백성들의 밭을 짓밟았더랍니다. 그 중에서도 유독 기름지고 물길 좋은 밭대기가 있었으니 대대로 농사만 지어온 김노인의 소유였지요. 노인은 지팡이에 의지한 채 관아 앞마당에 엎드렸답니다. 주름진 얼굴에는 서름과 분노가 뒤섞여 있었지요. 나으리, 이 땅은 저희 조상 대대로 물려받은 터전이옵니다. 이 땅마저 빼앗으시면 저희 가족은 길거리에 나앉게 되옵니다. 부디 너그러이 헤아려 주시옵소서. 노인의 목소리는 애달팠고 그의 눈에서는 굵은 눈물 방울이 하염없이 흘러내렸답니다. 허나 사또의 귓가에는 노인의 애원이 닿을리 만무했지요. 오히려 자신의 욕심에 거역하는 노인의 모습에 사또는 역정을 내었더랍니다. 시끄럽다. 내 이놈, 감히 원님의 뜻을 거스르느냐. 내 죄를 네가 알렸다. 사또는 근거 없는 죄목을 씌워 노인을 윽박질렀고 아전들을 시켜 노인을 무자비하게 끌어내라 명했답니다. 관아 마당에서 터져나오는 김노인의 울부짖음은 마치 찢어지는 듯한 비명과 같았지요. 허나 사또는 눈 하나 깜짝하지 않았더랍니다. 결국 노인은 관아 감옥으로 끌려갔고 그곳에서 모진 매질을 당했으니 피 튀기는 소리와 고통스러운 신음소리가 밤새도록 감옥 담장을 넘어 고을에 울려 퍼졌답니다. 그리고 이튿날 노인의 몸은 더 이상 숨쉬지 않았지요. 축 늘어진 손끝에서는 붉은 흔적이 흙바닥에 스며들었으니 그 모습은 차마 눈뜨고 볼 수 없는 참상이었더랍니다. 그날 아침 백수는 여느 때처럼 쟁기를 메고 밭으로 향하고 있었답니다.
그의 코끝을 스치는 바람은 평소와는 다른 퀴퀴하고 역겨운 기운을 실어다 주었지요. 그것은 단순한 흙먼지가 아니었더랍니다. 녹진한 탐욕의 냄새와 함께 비릿한 피내음, 그리고 절규와 원한이 뒤섞인 참혹한 기운이었지요. 백수의 등골은 순간 얼음물을 끼얹은 듯 오싹해졌더랍니다. 맑았던 고울의 기운이 한순간에 탁한 피로 물들어 버린 듯 했으니 그 참혹한 기운은 마치 칼날처럼 그의 심장을 갈랐답니다. 백수는 눈은 멀었으나 세상의 모든 고통이 더욱 선명하게 다가왔으니 그는 홀로 서서 손끝으로 떨리는 땅의 기운을 더듬으며 깊은 비탄에 잠겼답니다. 그때였지요. 노인의 외아들인 돌쇠가 피투성이가 된 아버지의 유해를 부여안고 관하로 달려들었답니다. 그의 손에는 낡은 토지 문서 한 장이 쥐어 있었으니 그것은 김노인의 마지막 희망이자 생명줄이었더랍니다. 아버지의 한을 풀어주시옵소서. 이 땅 문서는 저희 가문의 것이옵니다. 감히 사또께서 빼앗을 수 없사옵니다. 돌쇠는 사또의 발치에 토지 문서를 던지며 통곡했답니다. 사또는 그의 애원 따위는 아랑곳하지 않았지요. 노인의 죽음은 그에게 그저 성가신 벌레 한 마리가 사라진 것에 불과했던 것이랍니다. 어리석은 놈, 감히 죽은 아비의 시신을 들고 와 소란을 피우는가. 저 문서는 이 고을의 것이니 어서 치우지 못할까. 사또는 불호령을 내리며 아전들에게 돌쇠를 끌어내라 명했답니다. 그리곤 돌쇠의 손에서 토지 문서를 거칠게 빼앗았지요. 사또는 모두가 보는 앞에서 그것을 당장이라도 화로에 던져 넣을 듯 위협하더니 찰나의 순간 모두의 눈을 속여 땅의 경계와 측량이 적힌 귀퉁이 한 조각은 재빨리 찢어내어 품속 깊이 숨겼더랍니다. 이것만 있으면 나중에 내 이름으로 새 문서를 꾸미기 용이할 터. 그러고는 마치 아무 일 없었다는 듯 나머지 종이 조각들을 냅다 화로에 던져 넣었지요. 붉은 불길이 종이를 집어삼키는 순간 사또의 눈빛은 한층 더 탐욕스럽게 번득였더랍니다. 그 작은 종이 한 장에 깃든 탐욕이 훗날 어떤 파장을 불러올지 사또는 그저 입속만 차릴 뿐이었더랍니다. 그날 밤 사또는 자신의 육중한 몸을 의자에 기댄 채 흐뭇한 미소를 짓고 있었답니다. 그의 앞에는 기름진 고기와 값비싼 술상이 차려져 있었지요. 그는 큼직한 고깃덩이를 입안 가득 밀어 넣으며 만족스러운 한숨을 내쉬었더랍니다. 자신의 손에 들어온 비옥한 토지를 생각하며 사또는 껄껄 웃음을 터뜨렸지요. 백성의 피와 눈물로 얻은 재물이건만 그의 얼굴에는 한 점의 죄책감도 보이지 않았으니 탐욕은 이미 그의 영혼을 송두리째 좀먹어버린 뒤였답니다. 그는 인간으로서 결코 넘지 말아야 할 선을 기어이 넘어버렸으니 그 순간 그의 마음속에는 검고 끈적한 악의 씨앗이 깊숙이 뿌리내렸던 것이었더랍니다. 밤이 깊어질수록 고을 하늘에는 짙은 어둠이 깔렸답니다. 별 하나 보이지 않는 검은 장막 아래 마을 사람들은 저마다 불길한 기운을 감지했지요. 이내 고요했던 밤의 정적을 깨고 섬뜩한 소리가 들려오기 시작했답니다. 깍깍깍 길 잃은 까마귀 떼가 밤새도록 울부짖는 소리였지요. 그 소리는 마치 죽은 자들의 원한이 서린 듯 고을 사람들의 귓가에 섬뜩한 불길함을 속삭였더랍니다. 까마귀 떼의 검은 그림자는 고을 하늘을 맴돌며 흉흉한 기운을 더했으니 마치 머지않아 닥쳐올 거대한 재앙을 예고하는 듯 했더랍니다. 백수는 잠 못 이루는 밤, 그 불길한 울음소리를 들으며 깊은 시름에 잠겼으니 그의 코끝에는 아직도 핏빛으로 얼룩진 탐욕의 악취가 생생하게 감돌고 있었답니다. 이제 고을의 운명은 예측할 수 없는 방향으로 흘러가고 있었지요. 노인의 피 맺힌 원한이 고을 하늘을 뒤덮은 그날 이후로였답니다. 사또는 밤마다 알 수 없는 악몽에 시달리며 깊은 잠을 이루지 못했지요. 침대에 누워 눈을 감으면 피투성이가 된 노인의 형상이 어둠 속에서 불쑥 튀어나와 삿대질을 해댔더랍니다. 쭈글쭈글한 손가락 끝은 사또의 심장을 향해 매섭게 뻗어 있었고 그 싸늘한 시선은 마치 살아있는 자의 혼을 꿰뚫는 듯 했지요. 사또는 식은땀에 흠뻑 젖어 깨어나
허둥지둥 몸을 일으키곤 했답니다. 거친 숨을 몰아쉬는 그의 심장은 쿵쾅거렸고 낡은 이불 위로 뚝뚝 떨어지는 땀방울은 마치 한밤중에 내리는 소나기 같았더랍니다. 다시 잠을 청하려 해도 한 번 깨진 잠은 좀처럼 찾아오지 않았으니 사또의 얼굴에는 날마다 깊은 수심과 피로가 드리워져 있었지요. 잠 못 이루는 밤은 사또에게 악몽보다 더한 고통을 안겨주었답니다. 새벽녘 닭 울음소리가 희미하게 들려올 때쯤이면 관아 곳곳에서는 기이한 냄새가 피어오르기 시작했지요. 그것은 단순한 피냄새나 흙먼지가 아니었답니다. 녹진한 탐욕과 썩어가는 악취, 그리고 차마 형언할 수 없는 원한의 기운이 뒤섞인 역겨운 냄새였더랍니다. 냄새는 사또의 코를 찌르며 그의 심기를 몹시도 거슬렀지요. 그는 아전들을 불러 호통을 쳤지만 그 누구도 냄새의 근원을 찾아내지 못했으니 사또는 점차 미쳐가는 듯 불안해했답니다. 제 아무리 값비싼 향을 피워도 아무리 깨끗하게 청소를 해도 그 고약한 냄새는 사또의 주위를 맴돌며 그를 옥죄어 왔더랍니다. 눈은 멀었으나 세상의 모든 기운을 코끝으로 읽어내던 백수는 그 악취가 그저 썩은 내가 아니었음을 꿰뚫어 보았더랍니다. 그의 예민한 코끝에는 노인의 사무친 한과 사또의 시커먼 죄업이 뒤섞여 뿜어내는 참혹한 기운이 선명하게 다가왔지요. 잃어버린 눈 대신 진실을 찾아내리라 마음먹은 백수는 소리 없는 발걸음으로 관아 주변을 맴돌았답니다. 그는 눈에 보이지 않는 냄새의 실타래를 따라 움직였지요. 관아 뒤편, 아무도 드나들지 않는 어두운 골목에서는 탐욕에 찌든 관원들의 발자국 소리와 함께 비릿한 피냄새, 그리고 누런 지폐에서 풍기는 퀴퀴한 냄새가 뒤섞여 희미하게 흘러나왔더랍니다. 백수는 그 냄새에 짖고 옅음을 따라 사또의 은밀한 밀실과 부정한 돈이 오고 간 길을 추적했지요. 그의 발걸음은 멈추지 않고 어둠 속에서 조용히 움직였답니다. 고을 백성들 사이에서는 죽은 김노인의 원혼이 밤마다 관아를 떠돈다는 소문이 파다하게 퍼져나가기 시작했답니다. 쉿! 들었나? 김노인의 원혼이 밤마다 관아를 맴돌며 사또의 목을 조른다 하더이다. 그뿐인가? 피 맺힌 눈으로 사또를 노려보며 제 땅을 돌려달라. 울부짖는 소리가 밤마다 들려온다지 않은가. 이런저런 소문이 꼬리에 꼬리를 물고 이어지며 고을 사람들은 저마다 두려움에 떨며 웅성거렸더랍니다. 사또는 밤낮으로 악몽에 시달리고 백성들의 수군거림 속에서 등골이 오싹해지는 두려움에 떨었답니다. 그는 비단 죽은 노인의 원혼뿐 아니라 백성들의 원망이 한데 뭉쳐 자신을 덮쳐올까 두려웠던 것이었지요. 그러는 사이에도 백수는 멈추지 않았답니다. 그의 코는 진실을 향한 굳건한 나침반이 되어주었지요. 그는 사또가 품속 깊이 숨겼던 불에 그슬린 낡은 종이 조각에서 풍기는 희미한 냄새를 기억하고 있었답니다. 그것은 흙먼지 냄새와 노인의 손때, 그리고 불에 그슬린 종이 특유의 냄새가 뒤섞인 것이었지요. 백수는 그의 코가 이끄는 대로 사또의 악행에 대한 결정적인 증거를 찾아 은밀히 움직였답니다. 밤이 깊어질수록 고을 하늘에는 더욱 짙은 먹구름이 드리워졌고 사또의 탐욕은 그 먹구름처럼 고을 전체를 뒤덮고 있었더랍니다. 그러나 백수의 코끝은 어둠 속에서도 한 줄기 빛처럼 진실의 길을 찾아내고 있었으니 이제 모든 인과가 드러날 때가 멀지 않았던 것이었지요. 밤이 깊어 골목길의 인적이 끊긴 시각이었더랍니다. 백수의 코끝은 관아 깊숙한 곳, 사또의 은밀한 밀실 앞을 정확히 가리켰지요. 굳게 닫힌 문틈 사이로 퀴퀴한 종이 냄새와 땀에 절은 돈 냄새, 그리고 검은 욕심이 응어리진 텁텁한 기운이 새어나오고 있었더랍니다. 백수는 그 길로 몰래 김노인의 아들 돌쇠를 불렀더랍니다. 돌쇠, 자네 아비의 원한을 갚을 증좌가 저 안에 있네. 내 코가 분명히 말해주고 있어. 저 밀실한 탁자 아래에 숨겨진 작은 괴짝일세. 그 안에서 눅눅한 종이 냄새와 묵냄새, 그리고 사또 그놈의 땀 냄새가 뒤섞여 흘러나오고 있네. 백수의 코가 가리키는 길을 따라
복수심에 불타는 돌쇠가 담을 넘어 그림자처럼 밀실로 스며들었지요. 과연 백수의 말대로였습니다. 어둠 속에서도 냄새의 근원지를 더듬어 탁자 아래 숨겨진 괴짝을 찾아낸 돌쇠는 그 안에서 낡은 장부 한 권과 아비의 땅 문서였던 불에 그슬린 종이 조각을 찾아내고야 말았답니다. 이런 짐승만도 못한 돌쇠는 증자를 움켜쥐고 치를 떨었지요. 장부에는 사또가 백성을 착취한 기록이, 종이 조각에는 그가 아비의 땅을 가로챈 음흉한 속셈이 고스란히 담겨 있었으니 이보다 더 확실한 증자가 어디 있겠사옵니까? 백수는 더 이상 지체할 수 없었답니다. 그는 노인의 아들과 뜻을 같이 하는 용기 있는 몇몇 고을 백성들을 모아 진실을 알렸지요. 어둠 속에서 백수는 낮은 목소리로 결심을 전했더랍니다. 이제 이 증거들을 가지고 암행어사께 찾아가 진실을 고해야 하오. 탐욕의 눈이 멀어 죄 없는 백성을 핍박한 사또의 죄를 만천하에 드러내야만 하오. 백성들은 그의 말에 고개를 끄덕이며 주먹을 불끈 쥐었더랍니다. 사또가 그동안 쌓아 올린 모든 재물과 권력은 악취가 되어 진실을 폭로하는 도구가 되었고 그 악취는 마침내 정의의 칼날을 부르는 징표가 되었지요. 그날 밤 백수의 예리한 코끝과 고을 백성들의 뜨거운 용기를 통해 겹겹이 숨겨졌던 모든 진실이 드디어 세상에 명명백백하게 드러났더랍니다. 폭풍 전야의 고요함 속에서 하늘은 곧 들이닥칠 심판의 날을 예고하는 듯 더욱 검게 물들어갔답니다. 폭풍 전야의 고요함이 고을을 감싸고 돌던 그 밤이 지나고 새벽녘 어스름이 거치기 무섭게 웬 행색이 초라한 나그네 한 분이 고을 어귀에 당도했더랍니다. 등에 맨 남루한 보따리 말고는 가진 것 하나 없어 보이는 그 나그네. 그러나 그의 눈빛만큼은 꿰뚫어 보는 듯 형형했지요. 며칠을 고을 곳곳을 소리 없이 둘러보며 민심을 살피던 그 나그네가 어느 날 아침 관아 문 앞에 섰더랍니다. 그리고는 품속에서 마패를 꺼내 높이 들어 올리며 우렁찬 목소리로 외쳤지요. 암행어사 출두요. 천지를 뒤흔드는 그 한마디의 고울은 순식간에 술렁였더랍니다. 이윽고 관아 마당에는 꿇어앉은 고을 사람들과 잔뜩 겁먹은 관속들, 그리고 창백한 얼굴로 사시나무 떨듯 떠는 사또가 마주했지요. 암행어사는 굳건한 위엄으로 좌정하였고 김노인의 아들이 피눈물과 함께 증자로 가져온 장부와 그을린 땅 조각을 나란히 내밀었더랍니다. 고을 원님은 이 증자들을 어찌 해명할 셈이요. 암행어사의 냉철한 물음에 사또는 잔뜩 움츠러들며 땀만 비오듯 흘려댔지요. 허나 백수와 뜻을 함께했던 백성들이 용기를 내어 사또의 악행을 낱낱이 고했더랍니다. 김노인의 아들은 떨리는 목소리로 선친의 억울한 죽음과 빼앗긴 토지의 사연을 눈물로 호소했지요. 그의 손에 들린 장부와 땅 조각은 사또의 탐욕이 얼마나 깊었는지를 만천하에 드러내는 명백한 증거가 되었더랍니다. 그동안 이 고을의 원님은 백성의 피와 땀을 갈취하여 저의 배만 채웠나이다. 이 장부와 땅 조각이야말로 그 증자이옵니다. 백성의 뜨거운 울분에 암행어사는 눈을 감고 깊이 생각에 잠겼더랍니다. 사또는 끝까지 발뺌하려 애썼지만 돌쇠가 가져온 장부의 빼곡한 기록들과 고을 백성들의 증언은 마치 봇물 터지듯 쏟아져 나와 더 이상 부인할 수 없는 진실을 꿰뚫었더랍니다. 네 이놈, 탐욕의 눈이 멀어 백성을 도탄에 빠뜨린 죄가 이토록 크단 말이냐. 천벌을 면치 못할 것이로다. 암행어사의 호령의 사또는 그 자리에서 고꾸라졌더랍니다. 그의 탐욕으로 찌든 악취는 이제 더 이상 권세의 향기가 아닌 만인의 지탄을 받는 오물이 되어 그의 몸을 감쌌더랍니다. 그 자리에서 모든 죄상이 낱낱이 밝혀진 사또는 즉시 파직되는 준엄한 벌을 받았고 그날로 낯선 땅 먼 변방으로 유배를 떠나는 신세가 되었더랍니다. 읍내를 떠나는 사또의 뒷모습은 기세등등했던 예전의 모습은 온데간데 없고 마치 썩은 나무 토막처럼 초라하고 비루했지요. 오랫동안 빼앗겼던 김노인의 토지는 드디어 그의 아들에게 온전히 되돌아갔더랍니다.
그 땅에 다시 농사를 지을 수 있게 된 노인의 아들은 감격에 겨워 땅을 어루만지며 눈물을 쏟았지요. 또한 억울하게 죽임을 당했던 김노인의 명예는 암행어사의 선처로 다시금 회복되었더랍니다. 이제 누구도 그 노인을 함부로 죄인이라 손가락질하지 못하게 되었지요. 그의 영혼은 이제야 비로소 평화로운 안식을 얻을 수 있게 되었답니다. 관아 마당을 가득 메운 고을 백성들은 탐관오리가 처벌받는 모습을 보며 일제히 환호했더랍니다. 오랜 가뭄 끝에 단비가 내린 듯 그들의 얼굴에는 환한 웃음꽃이 피어났지요. 그러나 그 웃음 속에서도 깊은 슬픔과 한이 녹아내리는 뜨거운 눈물이 흐르고 있었더랍니다. 그들은 기쁨에 겨워 백수의 이름을 소리 높여 불렀지요. 백수 나으리, 백수 나으리 덕분이요. 백성들은 백수가 보여준 지혜와 용기에 깊은 존경을 표하며 그의 비범한 후각을 기려 그를 향각선생이라 부르기 시작했더랍니다. 이제 백수는 더 이상 눈머니가 아니었지요. 그는 고을의 어둠을 밝히는 빛이자 불의에 맞서는 용기의 상징이 되었더랍니다. 탐욕으로 가득했던 사또의 이름은 이제 고을 사람들의 입에서 오르내릴 때마다 탐욕과 악행의 상징으로 기억되었지요. 그의 이름 석자는 영원히 수치스러운 그림자처럼 이 고을에 드리워졌답니다. 사람들은 어린아이들에게 그 사또의 이야기를 들려주며 탐욕이 얼마나 무서운 죄악인지를 일깨우곤 했더랍니다. 그렇게 모든 혼란과 어둠이 걷히고 고을에는 평화로운 아침이 다시 찾아왔더랍니다. 붉은 해가 동쪽 하늘을 아름답게 물들이며 떠오르자 고을에는 더 이상 사또의 탐욕이 남긴 눅진한 악취가 아닌 깨끗하고 맑은 희망의 향기가 감돌았지요. 마치 가시 서낸 빨래처럼 청량한 바람이 불어와 지난날의 모든 아픔과 상처를 씻어내주는 듯했답니다. 고을의 모든 것들이 새로운 시작을 알리는 듯 깨끗하게 빛났더랍니다. 이제 이곳은 백성들이 서로 돕고 화합하며 살아가는 진정 살기 좋은 고을이 되었답니다. 이 일은 지금껏 그 고을 사람들 입에서 입으로 대대로 전해 내려오고 있더랍니다. 향각선생 백수의 이야기는 정녕 눈에 보이지 아니하는 참된 이치일지라도 세상 그 어떤 것도 영영 감출 수는 없음을 우리에게 일깨워 준다지요. 가슴속 깊이 품은 그릇된 욕심은 끝내 스스로를 갉아먹는 독이 될 뿐이요. 참된 정의는 필시 뜻밖의 자리에서 꽃을 피워 만천하에 드러남을 부디 잊지 말지니라. 향각선생 백수는 예나 지금이나 변함없이 그 고을에 머물러 솔솔 불어오는 바람결에 실린 이 땅 조선의 숨결을 낱낱이 헤아리고 있다더랍니다. 그러하온즉 이 이야기를 귀담아 들은 이들은 각자 마음 한구석에 도사린 검은 욕망을 부디 경계하고 경계할지어다. 아무리 짙은 어둠이라도 참된 진실의 맑은 향기는 기어이 한 줄기 빛을 찾아 그 앞길을 활짝 열어주리라 믿어 의심치 않소이다.